अच्छा सुनो, सब्सक्राइब करते वक्त ना घंटी बजा देना ताकि जब मैं ऑनलाइन आऊँ तो तुम्हारे फोन की भी घंटी बजे। তোমাৰ বংশী ন? অঁ এইটো আমাৰ বংশী। সেইটো এনেকুৱা অৱস্থা তাৰ এনেকুৱা অৱস্থা তুমিতো জানাই, তাৰ মা দেউতা সৰু থাকোঁতেই ঢুকালে। এতিয়া তাৰ এজন ভণ্টি আছিলে। গম পাওঁ, সি পগলা কেনেকৈ হৈছে এইটো ক। ব'লা জানিবাতো। অঁ জনাইছোঁ তোমাক। দাদা উঠা। কিনো ডিষ্টাৰ্ব কৰি আছা? শুব দেচোন, কালিতো আজিতো স্কুল নাই না। উঠা না, আজি পাহৰি গৈছে নেকি? আজি কি আছে? কি আছে আজি? ৰাখি বন্ধন। ৰাখি বন্ধন আছে, উঠা না। আচ্ছা দে, ইয়াতে ৰাখিব দে, ইয়াতে এনেকে কি বান্ধে নেকি? গা ধুই আহিব যা। গা ধুব লাগিব নেকি? গা নুধুলে নহয় নেকি? ইমান এলেহুৱা নে? কালি গা ধুইছোঁ দে, ইয়াতে বান্ধা। কালি গা ধুলে নহ'ব, আজি গা ধুব লাগিব। উঠা। ডিষ্টাৰ্ব কৰ দেই, ঠিকছে দে বাৰু উঠিছোঁ। যা ৰেডি কৰ, যা গা ধুই আহিছোঁ। ओ भैया मेरे भैया, खुश रहना प्यारे भैया, बहना करती है ये दुआ, है मेरे अरमां तुम छू लो आसमां, यूं ही चमके तू सितारों की तरह। ओ भैया मेरे भैया, खुश रहना प्यारे भैया, बहना करती है ये दुआ। राखी कर तेरी रक्षा, है बहन की यही इच्छा, तोड़े से भी ना ये टूटे, रिश्ता अपना है ये ऐसा, रिश्ता अपना है ये ऐसा, ये ऐसा। हो राखी कर तेरी रक्षा, है बहन की यही इच्छा, तोड़े से भी ना ये टूटे, रिश्ता अपना है ये ऐसा। धन दौलत रुपया पैसा, ना चाहूं कुछ भी ऐसा, बस मांगू मैं तो तेरा प्यार। ओ भैया मेरे भैया, खुश रहना प्यारे भैया, बहना करती है ये दुआ। खिलते रहना तुम वैसे, खिलता फूल चमन में जैसे, मेरे प्यारे प्यारे भैया। ইমান সৰু gift? সেইটো হ'ব, তুমি চকলেট ভাল পোৱা না? না না না, ডাঙৰ gift দিব লাগিব। ডাঙৰ নাই, পিছত ল'বি। এই এনেকুৱা নকৰে নহয়, পিছত দিম দেই। চাচোন চা, দিবিনে চাচোন চা, কিয় এনেকৈ মুখ খোলাই আছা? এনেকৈ নাপায় নহয়। চা এইটো চা, ৰাখি বন্ধন কেতিয়াবা দাদাই মানুহ পাহৰি যায় নেকি? কোনো দাদা ভণ্টিৰ কাৰণে না ৰাখি বন্ধন কেতিয়াও নাপাহৰে। ৰাখি বন্ধনটো সব দাদাৰ কাৰণে স্পেচিয়েল, পাইছা না? আজি যে তুমি মোক ৰাখি বান্ধালা, ৰাখি বান্ধা মানে কি জানোনে? ৰাখি বন্ধন মানে সব দাদাৰ কৰ্তব্য এটা হয়, নিজৰ ভণ্টিটোক ৰক্ষা কৰা। ৰক্ষা মানে কি? বিপদৰ পৰা উদ্ধাৰ কৰা, গম পাইছা না? আৰু যাৰ আজিৰ দিনত যাৰ ভণ্টি নাই, সিহঁতে মানে বহুত মিছ কৰে ভণ্টিক।
আজিকালি ভণ্টি থকাটো বহুত মানে দৰকাৰ। ভণ্টি যাৰ ভণ্টি নাই তাৰ সমান দুখ নাই। ভণ্টি সবৰে থাকিব লাগে। ভণ্টি বহুত স্পেচিয়েল জানা, তুমি যেনেকুৱা সবৰে থাকিব লাগে। এতিয়া তুমি ড্ৰেছ চেঞ্জ কৰা, আৰু নহ'লে ড্ৰেছটো লেতেৰা হৈ যাব না, ড্ৰেছ চেঞ্জ কৰা, আৰু এইটো লৈ পিনি খেলা যদি খেলা, আৰু এইটো চকলেটটো খোৱা, আৰু মই এতিয়া কাম কৰোঁ। আৰুতো নাই, আৰুতো গিফ্ট দিব নালাগে। আৰু তুমি এতিয়া ফ্ৰেছ ট্ৰেছ হৈ লোৱা যদি তোমাৰ ফ্ৰেণ্ডখিনি আহিব না খেলিবৰ কাৰণে। আজি आशियाना तेरा साथ मेरे है ना, ढूंढते तेरी गली मुझको घर मिला। आबोदाना तेरा हाथ मेरे है ना, ढूंढते तेरा खुदा मुझको रब मिला। तू जो मिला हो गया मैं काबिल। दादा उठा, जल्दी उठा, स्कूल में देरी है, जल्दी उठा। कार्टून लगवा ना। जब से मेरी आँखों से हो गई तू दूर, तब से सारे जीवन के सपने हैं चूर। जब से मेरी आँखों से हो गई तू दूर, तब से सारे जीवन के सपने हैं चूर। आँखों में नींद ना, मन में चैना है, 1000 में मेरी बहना है। सारी उम्र हमें संग रहना है। अभी
मुझ में कहीं बाकी थोड़ी सी है जिंदगी, जगी धड़कन नहीं, जाना जिंदा हूँ मैं तो अभी। कुछ ऐसी लगन इस लम्हे में है, ये लम्हा कहाँ था मेरा, अब है सामने इसे छू लूं जरा, मर जाऊं या जी लूं जरा, खुशियाँ चूम लूं या रो लूं जरा, मर जाऊं या जी लूं जरा। प्यारा सा है ये रिश्ता, इसी से हमारी पहचान होती है। किस्मत वाले होते हैं वो जिनके घर में लड़कियां होती हैं। जाना जिंदा हूँ मैं तो अभी, कुछ ऐसी लगन इस लम्हे